सर पे ये केसरी रंग सजाया है। ये ऊपर रख। है मेरी ज़मीं अफसोस नहीं जो तेरे लिए 100 दर्द सहे। महफूज रहे तेरी आन सदा चाहे जान मेरी ये रहे ना रहे। हाँ मेरी ज़मीं महबूब मेरी, मेरी नस नस में तेरा इश्क बहे। फीका ना पड़े कभी रंग तेरा जिस्मों से निकल के खून कहे। तेरी मिट्टी में मिल जावा गुल बन के मैं खिल जावा। इतनी सी है दिल की आरज़ू। तेरी नदियों में बह जावा तेरे खेतों में लहरावा। इतनी सी है दिल की आरज़ू। सरसों से भरे खलियान मेरे जहाँ झूम के भंगड़ा पा न सका। आबाद रहे वो गाँव मेरा जहाँ लौट के वापस जा न सका। ओ वतना में मेरे वतना में तेरा मेरा प्यार निराला था। कुर्बान हुआ तेरी असमत पे मैं कितना नसीबों वाला था। तेरी मिट्टी में मिल जावा गुल बन के मैं खिल जावा। इतनी सी है दिल की आरज़ू। तेरी नदियों में बह जावा तेरे खेतों में लहरावा। इतनी सी है दिल की आरज़ू। ओ हीर मेरी तू हंसती रहे तेरी आंख घड़ी भर नम ना हो। मैं मरता था जिस मुखड़े पे कभी उसका उजाला कम ना हो। ओ माई मेरी क्या फिक्र तुझे क्यों आंख से दरिया बहता है। तू कहती थी तेरा चांद हूँ मैं और चांद हमेशा रहता है। तेरी मिट्टी में मिल जावा गुल बन के मैं खिल जावा। इतनी सी है दिल की आरज़ू। तेरी नदियों में बह जावा तेरी फसलों में लहरावा। इतनी सी है दिल की आरज़ू। किस्मत पे मैं कितना नसीबों वाला था। तेरी मिट्टी
मैं मिल जावा गुल बन के मैं खिल जावा, इतनी सी है दिल की आरज़ू। तेरी नदियों में बह जावा, तेरे खेतों में लहरावा, इतनी सी है दिल की आरज़ू। केसरी ओ हीर मेरी तू हंसती रहे, तेरी आंख घड़ी भर नम ना हो। मैं मरता था जिस मुखड़े पे, कभी उसका उजाला कम ना हो। ओ माई मेरी क्या फिक्र तुझे, क्यों आंख से दरिया बहता है। तू कहती थी तेरा चांद हूं मैं, और चांद हमेशा रहता है। तेरी मिट्टी में मिल जावा गुल बन के मैं खिल जावा, इतनी सी है दिल की आरज़ू। तेरी नदियों में बह जावा, तेरी फसलों में लहरावा, इतनी सी है दिल की आरज़ू। শহীদ মঙ্গল দেববর্মা আমাদের এই পবিত্র মাতৃভূমির ছেলে, ভারত মাতার সন্তান। আমি সেই বীর শহীদকে শ্রদ্ধাঞ্জলি জানাই। তার পরিবার, ওনার পত্নী, দুটি কন্যা এবং একটি ছেলে, তাদের প্রতি আমি সমবেদনা জানাই। আর আমি আশা করি এই যে দুঃখের পর সময়টা, সেটার সময় সমস্ত ত্রিপুরাবাসী এবং ভারতবাসী আমাদের পরিবারের সঙ্গে আমরা রয়েছি। আর যেভাবে এক্সট্রিমিস্টরা NH-44-এ দেশের জন্য সুরক্ষায় যখন কাজ করছিলেন, তখন ওনাকে নির্মমভাবে হত্যা করা হয়েছে, তার আমি ঘোর নিন্দা করি। এবং নিশ্চিত মাননীয় প্রধানমন্ত্রীর নেতৃত্বে ভারতকে শক্তিশালী করার লক্ষ্যে যেভাবে আমরা কাজ করছি, তার যোগ্য জবাব আমরা দেব। আমাদের আধসামরিক বাহিনী হোক ও সামরিক বাহিনী হোক, সে যোগ্য জবাব দিতে সক্ষম, সেটা প্রমাণিত হয়েছে। এভাবে ভারতকে দাবানো যায় না, সেটা বারবার প্রমাণিত হয়েছে। আমি আশা করি মাননীয় প্রধানমন্ত্রীজি এবং মাননীয় গৃহমন্ত্রীজি তার যোগ্য জবাব সেই এক্সট্রিমিস্টদেরকে দেবে। যারা মদতপুষ্ট সেই এক্সট্রিমিস্ট কারা, সেটা সে বিষয়ে পুরো দুনিয়া জানে। আমরা ত্রিপুরা সরকারের পক্ষ থেকে আমি ঘোষণা করছি, সেই পরিবারকে, শহীদ পরিবারকে ওনার পত্নীর হাতে 5 লক্ষ টাকা ত্রিপুরা সরকারের তরফ থেকে তুলে দেওয়া হবে। কিন্তু সেটাই সব কিছু নয়। আমি জানি সেই পরিবারটার সঙ্গে দাঁড়ানো, তার একটি ছেলে, দুটো মেয়ে আছে, পত্নী আছে, তাদের সঙ্গে কীভাবে তাদের দৈনন্দিন জীবন এবং আগের জীবনশৈলী চালাতে পারেন, তার বিষয়ে রাজ্য সরকার চিন্তা করবে। এবং উনি চাকরিরত ছিলেন, এবং সেই জন্য যে ফ্যাসিলিটিগুলি ভারত সরকার দিয়েছে, সেগুলো যাতে সময়ের মধ্যে পৌঁছে যায়, তার জন্য ত্রিপুরা সরকারের তরফ থেকে ফলো আপ করে তার ব্যবস্থা করা হবে। আমি আবারও আপনাদের মাধ্যমে সেই শহীদ পরিবারের প্রতি আমি নত জানো যে ওনাদের পরিবার থেকে দেশ রক্ষায় বলিদান দিয়েছে। আমি এই দুঃখের পরে সেই পরিবারের সঙ্গে সমস্ত ত্রিপুরাবাসীকে সঙ্গে নিয়ে আছি, এবং আমি কামনা করি ওনারা ভালো থাকুন, সুস্থ থাকুন, এবং এই যে সময়টা
যাতে সুন্দর মানে ভগবানের প্রার্থনা করে কাটিয়ে উঠতে পারে, তাদের যাতে ভগবান শক্তি দেয়, সেটা আমার কাম্য। স্যার যুব সমাজকে কি বার্তা দিতেছে? যুব সমাজকে দেখুন, যুব সমাজকে মাননীয় প্রধানমন্ত্রীজি বার্তা দিয়েছেন যে ভারত রুখে দাঁড়াবে। আপনারা দেখেছেন আমাদের আজকের দিনে যে প্রতিরক্ষা মন্ত্রী যখন স্বরাষ্ট্রমন্ত্রী ছিলেন তখনই বলেছেন যদি আমাদের ওই পার থেকে যদি একটি গুলি আসে তো আমাদের এখান থেকে গুলি কতটা করবে তার জন্য পারমিশনের দরকার নেই। তো সেই দিশাতে সরকার কাজ করে মাননীয় প্রধানমন্ত্রীজির সঙ্গে যে স্বনির্ভর ভারত, আত্মনির্ভর ভারত এবং শক্তিশালী ভারত নির্মাণ হচ্ছে, সেই ভারত কোনোভাবেই সেটা মেনে নেবে না। আমার নওজওয়ানরা কি কোনোভাবেই যুব সমাজ মেনে নেবে না। আমরা তার জন্য প্রস্তুতি নিয়েছি এবং ভারতকে রক্ষা করতে আমরা চাই। 73 बटालियन में कश्मीर में डिप्लॉय, उनका पार्थिव शरीर यहाँ लाया जा रहा है, उनको श्रद्धांजलि अर्पित की जाएगी। ये 73 बटालियन नेशनल हाईवे है कश्मीर का, उसको सिक्योर करने का काम कर रहे हैं। और इसी में शाम को 4 बजे लगभग जब पेपर में चेकिंग कर रहे थे और चेक करके यू टर्न लेके वापस आ रहे थे, उसी समय पे आतंकियों ने गाड़ी पर धुआंधार अंधाधुंध हमला किया, गोलीबारी की, जिसमें इनकी मृत्यु हुई, वीरगति को प्राप्त हुई। साथ ही हमारे एक और सिपाही जवान जो थे वो भी इनके साथ शहीद हुए। दुखद घटना है, लेकिन कर्तव्यपरायण का इन्होंने उदाहरण दिया है। बहुत ही सेवानिष्ठ इंसान थे, बहुत ही बेहतरीन काबिल CRPF के अधिकारी।